స్క్రీన్ వచ్చింది కదా మాతాజీ. వచ్చింది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈరోజు క్లాస్కి సాదరంగా ఆహ్వానపరుస్తున్నాము. సో ఇప్పటి వరకు భగవద్గీతలో ఉన్నటువంటి 2 విభాగాలను పూర్తి చేసుకొని ఈరోజు చివరి విభాగమైనటువంటి జ్ఞాన షట్కములు అనేటువంటి విభాగంలోనికి అడుగెడుతున్నాము. సో మనము ఏదైతే చూస్తూ ఉన్నామో ఇవన్నీ కూడా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూస్తూ ఉన్నటువంటి అంశాలు. శ్రీల ప్రభుపాదుకి జై. సో ఈరోజు మనము జ్ఞాన షట్కాలలోని మొదటి అధ్యాయము అంటే భగవద్గీతలోని 13వ అధ్యాయమైనటువంటి ప్రకృతి పురుషుడు చైతన్యము, దీనినే క్షేత్రజ్ఞ విభాగ యోగము అనేటువంటి అధ్యాయము. సో ఈ అధ్యాయాన్ని మనం ఈరోజు అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఇంతకుముందు మొదటి 6 అధ్యాయాలుగా కర్మయోగాలు, మధ్యలో 6 అధ్యాయాలు భక్తి యోగాలు మనము పూర్తి చేసుకోవడం జరిగింది. సో ఇప్పుడు జ్ఞాన యోగాలలోని మొదటిదిగా అంటే మొత్తంగా 13వ అధ్యాయమైనటువంటి ప్రకృతి పురుషుడు చైతన్యము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈ అధ్యాయము ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, అంటే క్షేత్రము, క్షేత్రజ్ఞుడు, ఆ క్షేత్రం గురించి తెలిసినటువంటి వాడు అనేటువంటి వివిధ అంశాలను తెలుసుకోగోరినటువంటి అర్జునుడు అడగడం జరుగుతుంది. సో దానికి భగవంతుడు ఈ క్షేత్రమును గురించి, క్షేత్రజ్ఞుడు గురించి, సర్వక్షేత్రజ్ఞుడు గురించినటువంటి జ్ఞానాన్ని అర్జునుడికి ఈ అధ్యాయంలో బోధించడం జరుగుతూ ఉన్నటువంటి. సో ఈరోజు ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా మనము ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఈరోజు ఈ క్లాస్లో 13వ అధ్యాయంలోని మొదటి శ్లోకము. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ
క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్ వేదితుమిచ్చామి జ్ఞానం జ్ఞేయం చ కేశవ. ఆ అర్జునుడు అడుగుతూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారిని, ఓ కృష్ణ, ప్రకృతి మరియు పురుషుడు అంటే ఆనందించేటువంటి వాడు, భోక్త, సో గురించి, అలాగే క్షేత్రము మరియు క్షేత్రము తెలిసినటువంటి వాడి గురించి అంటే క్షేత్రజ్ఞుడు గురించి, అలాగే జ్ఞానము మరియు జ్ఞాన విషయములను గురించి నేను తెలుసుకోవాలి అనుకుంటూ ఉన్నాను అంటూ ఆ భగవంతుడు ని అర్జునుడు అడుగుతూ ఉన్నాడు. ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, క్షేత్రం అంటే ఏమిటి, క్షేత్రం తెలిసిన వాడు ఎవరు, అలాగే జ్ఞానం అంటే ఏమిటి, జ్ఞాన విషయము అంటే ఏమిటి అనేటువంటి అంశాలను నేను తెలుసుకోగోరినాను అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడగడం జరుగుతుంది. దానికి ఆ భగవంతుడు సమాధానం ఈ విధంగా ఇస్తున్నాడు. శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహుః క్షేత్రజ్ఞ ఇతి తద్విదః. ఆ కృష్ణ భగవానుడు ఈ విధంగా సమాధానం ఇస్తున్నాడు అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నలకు. ఓ కుంతీ కుమారుడా, అర్జునుని అంటున్నాడు, ఓ కుంతీ కుమారుడా, ఈ దేహము క్షేత్రమని చెప్పబడుతుంది. ఈ దేహము తెలిసిన వాడు క్షేత్రజ్ఞుడు అని అనబడతాడు అర్జున అంటూ చెప్తున్నారు. సో ప్రతి జీవుడికి కూడా వారి వారి యొక్క కర్మలను, వారి యొక్క కోరికల ఆధారంగా, వారిలో ఉన్నటువంటి జిజ్ఞాసు ఆధారంగా వారికి ఒక రకమైనటువంటి క్షేత్రము ఇవ్వబడుతుంది. దాన్నే కర్మక్షేత్రము అని అంటుంటాం. ఆ క్షేత్రంని అంటే తన యొక్క కోరికలు, తన గత జన్మలో తాను చేసినటువంటి కర్మలను అనుసరించి తాను ఏ భావాలకు అనుకూలంగా ఉంటున్నాడో ఆ భావాలకు అనుకూలమైనటువంటి విధానంగా వారు ఆ ఒక పర్టికులర్ అయినటువంటి దేహాన్ని వారు పొందడం జరుగుతుంది. సో ఆ దేహం ఏదైతే ఉందో అది క్షేత్రము అని చెప్పబడుతుంది. అంటే మనం ఏదైతే ఒక క్షేత్రములో మనం వ్యవసాయం చేస్తూ ఉంటుంటాం, మామూలుగా మనకు కావలసినటువంటి వాటన్నిటి కూడా అందులో పండించుకుంటూ ఉంటాం. మనం పలు విత్తనాలు వేస్తే అందులో మొలకెత్తుతుంది. అలాగే మనం చేసినటువంటి కర్మలకు సంబంధించినటువంటి అవన్నీ కూడా మొలకెత్తేటువంటి అంటే బయటకు చేసేటువంటి విధంగా ప్రతి జీవుడు కూడా తాను చేసినటువంటి కర్మలను అనుసరించి ఒక కర్మక్షేత్రాన్ని పొందుతాడు. ఆ దేహమే అతడు యొక్క క్షేత్రం అని చెప్పబడుతుంది అని. అలాగే ఆ దేహాన్ని తెలిసినటువంటి వాడు క్షేత్రజ్ఞుడు. అంటే ఒక వ్యవసాయ క్షేత్రం ఉందనుకోండి, ఆ క్షేత్రానికి సంబంధించి యజమాని ఎవరైతే ఉన్నాడో, రైతు లేదా ఆ భూమి యజమానికి ఆ క్షేత్రం గురించినటువంటి అవగాహన ఉంటుంది. సో కనుక ఆ దేహాన్ని తెలిసినటువంటి వాడు క్షేత్రజ్ఞుడు అని చెప్పబడతారు అర్జున అంటూ ఆ భగవంతుడు సమాధానం ఇస్తూ ఉన్నారు. సో అర్జునుడు అడిగినటువంటి 6 ప్రశ్నలు, ప్రకృతి అంటే ఏమిటి అంటే ఈ భౌతికమైనటువంటి ప్రకృతి, పురుషుడు ఆనందించేవారు ఎవరు అంటే పరమాత్ముడు, క్షేత్రము అనేటువంటిది ఈ దేహము, క్షేత్రం తెలిసినటువంటి వాడు అంటే దేహం తెలిసిన వాడు, అలాగే జ్ఞానము శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకున్నటయే జ్ఞానము అని, జ్ఞాన విషయం ఏమిటంటే ఆ పరమాత్ముడు. సో ఇవి అర్జునుడు అడిగినటువంటి 6 ప్రశ్నలు. సో దానికి ఆ భగవంతుడు క్షేత్రం అంటే, క్షేత్రజ్ఞుడు అంటే ఏమిటి అనేటువంటిది ఇంతకుముందు శ్లోకంలో సమాధానం ఇవ్వడం జరిగింది. ఇంకా చెప్తున్నారు ఆయన, క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్ర క్షేత్రజ్ఞయో జ్ఞానం యత్తద్ జ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, అన్ని దేహాలలో నేను కూడా క్షేత్రజ్ఞుడిని అని నీవు తెలుసుకొనవలెను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకొనుటయే జ్ఞానము అని అంటారు. ఇది నా అభిప్రాయము అర్జున అంటూ ఆ భగవంతుడు ఇంకా చెప్తున్నాడు. అన్ని దేహాలలోనూ కూడా నేను క్షేత్రజ్ఞుడిని అని తెలుసుకోనవలెను అర్జున అంటూ చెప్తున్నాడు.
ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అని అర్థం అంటే ఈ దేహమును గురించి, అలాగే ఆ దేహమును ఎరిగినటువంటి క్షేత్రజ్ఞుని గురించి అర్థం చేసుకోవడమే జ్ఞానము అనేది నా అభిప్రాయము అర్జున అంటూ చెప్తున్నారు. సో ఇక్కడ అన్ని దేహాలలోనూ ఆత్మతో పాటు ఆ పరమాత్ముడు ఉంటున్నాడు. మరి అన్ని దేహాలలోనూ ఉండేటువంటి ఆ పరమాత్ముడు సర్వక్షేత్రజ్ఞుడు. అంటే ఇక్కడ ఒక క్షేత్రానికి సంబంధించి ఆ క్షేత్ర యజమానికి దానిపైన అవగాహన ఉంటుంది. మరి ఒక రాజు ఉన్నాడనుకోండి, ఆ రాజు ఆ రాజ్యంలో ఉండేటువంటి అన్ని క్షేత్రాలకు సంబంధించినటువంటి జ్ఞానాన్ని కలిగి ఉంటాడు. సో ఇక్కడ కూడా భగవంతుడు ఈ జీవులన్నీ హృదయాలలోనూ ఉండేటువంటి వాడు కనుక అన్ని క్షేత్రాలకు సంబంధించినటువంటి దాన్ని ఎరిగినటువంటి వాడు, అంటే సర్వక్షేత్రజ్ఞుడు అని మనము అర్థం చేసుకోవలసినటువంటి అంశం. అలాగే ఇక ఈ శరీరాన్ని గురించి, ఆ శరీరము తెలిసినటువంటి క్షేత్రజ్ఞుని గురించి అర్థం చేసుకోవడమే జ్ఞానము అనేటువంటిది ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి సమాధానం. తత్ క్షేత్రం యచ్చ యాదృక్ష యద్వికారి యత్ సచయో యత్ ప్రభావచ్చ తత్సమాసేన మే శృణు. సో ఇంకా ఆయన చెప్తున్నారు, ఇప్పుడు క్షేత్రము అది ఏర్పాటు చేయబడు విధానము, దానిలో మార్పులు, అది ఎక్కడి నుండి ఉత్పత్తి అయినది, క్షేత్రము తెలిసిన వాడు ఎవరు, అతని ప్రభావాలు ఏమిటో అను విషయాలను నేను తెలుపుతాను, విను అర్జున అంటూ చెప్తున్నాడు ఆ భగవంతుడు ఇక్కడ. ఋషిభిర్బిహుదా గీతం ఛందోభిర్విధై పృథక్ బ్రహ్మసూత్ర పదైశ్చైవ హేతుమద్భిర్వినిశ్చితైః. క్షేత్రజ్ఞుని గురించిన జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరించబడింది. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మసూత్రములలో ఇది సహేతుకంగా మరియు హేతుబద్ధకంగా వివరించబడినది అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ ఆయన చెప్పాడు, క్షేత్రం గురించి, అది ఏర్పాటు చేయబడిన విధానము, దానిలో కలిగేటువంటి మార్పుల గురించి నేను నీకు తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఇంకా ఆయన దానికి ప్రామాణికాన్ని చెప్తూ ఉన్నారు. ఇక్కడ క్షేత్రజ్ఞుని గురించినటువంటి జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషుల చేత, అలాగే ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మసూత్రాలలో ఇది సహేతుకంగా మరియు హేతుబద్ధకంగా వివరించబడి ఉన్నది అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా ఆయన క్షేత్రము గురించినటువంటి జ్ఞానాన్ని తెలియచేస్తూ ఉన్నాడు ఆ భగవంతుడు. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచరాః ఇచ్ఛా ద్వేష సుఖం దుఃఖం సంఘాతచేతనా ధృతిః ఏతద్ క్షేత్రం సమాసేన సవికార ముదాహృతం. సో ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నారు, పంచ మహాభూతములు, మిథ్యా అహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియములు, అలాగే అంటే ఇక్కడ ఆ దశ ఇంద్రియాలలో 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మనస్సు మరియు 5 ఇంద్రియ గ్రాహ్య విషయములు, కోరిక, ద్వేషం, సుఖం, దుఃఖం, మొత్తం జీవ లక్షణాలు మరియు నమ్మకాలు, ఇవన్నీ సంగ్రహంగా క్షేత్రముగాను దాని అంతఃప్రక్రియలుగాను భావించబడినాయి అంటూ భగవంతుడు ఇక్కడ ఆయన క్షేత్రమునకు సంబంధించినటువంటి విజ్ఞానాన్ని ఆయన తెలియచేస్తూ ఉన్నారు.
శరీరంలో ఉన్నటువంటి 24 మూలకాలు, అంటే ఈ శరీరం ఏ విధంగా ఏర్పడినది, ఈ క్షేత్రం ఏ విధంగా ఏర్పడింది అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఆ 24 మూలకాలలో పంచమహాభూతాలు, భూమి, నీరు, అగ్ని, వాయువు మరియు ఆకాశము అనేటువంటి ఆ పంచ మహాభూతాలతోనూ, అలాగే జ్ఞానేంద్రియాలు, చెవులు, కళ్ళు, నాలుక, చర్మము మరియు ముక్కు అనేవి మనకి జ్ఞానేంద్రియములుగా చెప్పబడేవి. అలాగే కర్మేంద్రియాలు, కంఠము మాట్లాడుతూ ఉంటాం, చేతులు మనం వివిధ రకాలైనటువంటి పనులు చేయడానికి ఉపయోగిస్తాం, కాళ్ళు వివిధ ఒక ప్రదేశం నుండి మరొక ప్రదేశానికి నడవడానికి, అలాగే జననాంగం, అలాగే గుదము అనేటువంటి ఇవి కర్మేంద్రియాలుగా మనలో అంటే ఈ దేహంలో ఈ క్షేత్రంలో ఉన్నటువంటి కర్మేంద్రియాలు. సో పంచమహాభూతాలు మనకు ఈ దేహము భూమి, నీరు, అగ్ని, వాయువు మరియు ఆకాశం అనేటువంటి పంచ మహాభూతాలతో ఏర్పడి ఉన్నటువంటిది. అలాగే జ్ఞానేంద్రియాలు, చెవులు, కళ్ళు, నాలుక మరియు చర్మము మరియు ముక్కు ఇవి. అలాగే కర్మేంద్రియాలు. ఇక ఇంద్రియార్థాలు, దశ ఇంద్రియాలలో 5 ఇవి. సో 5 వీటిలో ఇక్కడ ఆ ఇంద్రియార్థాలు, గంధము అంటే సువాసన, భూమి సువాసనను కలిగి ఉంటుంది. అలాగే నీరు రుచిని కలిగి ఉంటుంది, సో నీటి యొక్క ఇంద్రియార్థ విషయంలో. అలాగే రూపము, అగ్ని రూపమును కలిగి ఉంటుంది, వాయువు స్పర్శను, ఆకాశము శబ్దము. సో అవి వాటి యొక్క ఇంద్రియార్థాలు. అంటే ఇక్కడ 5 పంచమహాభూతాలు, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, 15, అలాగే 5 ఇంద్రియార్థాలు, మొత్తం 20. సో ఇక సూక్ష్మ అంశాలు, మనసు, బుద్ధి మరియు అహంకారము అనేటువంటి 3 సూక్ష్మ అంశాలు, 20 + 3 23. ఇక మహతత్వము, భౌతిక ప్రకృతి అంటే భౌతిక శక్తి యొక్క ఆదిమ స్వరూపము ఆ మహతత్వం. సో మొత్తము 24 మూలకాలు ఈ క్షేత్రము సంబంధించినటువంటి అంశాలుగా చెప్పబడేటువంటి. సో ఇంకా జ్ఞానం యొక్క అంశాలు, జ్ఞానం అంటే ఏమిటి, మరి ఏమిటి జ్ఞానం, ఏమి ఆ జ్ఞాన అంశాలు అనేటువంటి విషయాలను 8 నుండి 12 శ్లోకాలలో ఆ భగవంతుడు తెలియచేసేటువంటి అంశాలు. వినయం, గర్వము లేకపోవుట, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించుట, పరిశుభ్రత, స్థిరత్వము, ఆత్మ నిగ్రహము, ఇంద్రియ భోగ వస్తువులను త్యజించడము, మిథ్యా అహంకారము లేకపోవడము, జన్మ, మృత్యు, జరావ్యాధుల దోషాన్ని గుర్తించడము, నిర్లిప్తత, పిల్లలు, భార్య, ఇల్లు మొదలైన వాటి బంధము నుండి విముక్తి, సుఖదుఖ సందర్భాలలో సమచిత్తము, అలాగే ఆ భగవంతుని ఎడ నిరంతరమైన విశుద్ధ భక్తి, ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవడము, జనసామాన్యము పట్ల విరక్తి, స్వీయ సాక్షాత్కారము యొక్క ప్రాముఖ్యతను అంగీకరించడము మరియు పరతత్వపు తాత్విక శోధన, ఇవన్నీ జ్ఞానము అని, వీటికి అన్యమైనది ఏదైనా అజ్ఞానము అని నేను ప్రకటిస్తూ ఉన్నాను అర్జున అంటూ చెప్తున్నారు. అంటే ఇక్కడ ఆ భగవంతుడు చెప్పినటువంటి ఈ అంశాలు ఏవైతే ఉన్నాయో, వినయం, గర్వం లేకపోవడము, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించడము, పరిశుభ్రతను, శౌచత్వాన్ని కలిగి ఉండడం, స్థిరత్వము, ఆత్మ నిగ్రహము, అంటే ఈ మొత్తం వివిధ అంశాలను ఆయన భగవంతుడు చెప్పినటువంటి ఈ అంశాలు మాత్రమే జ్ఞానంగా పరిగణించబడతాయి అని చెప్తున్నారు. ఇవి తప్ప ఇంకా ఏ అంశమున్నా అది అజ్ఞానమే అని నేను ప్రకటిస్తూ ఉన్నాను అర్జున అంటూ చెప్తున్నాడు ఆ భగవంతుడు. సో ఇంకా చెప్తున్నారు ఆయన, జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యద్ జ్ఞాత్వా మృతమశ్నుతే
అనాదిమత్పరం బ్రహ్మ న సత్తన్న సదుచ్యతే. దేనిని తెలుసుకోవడము ద్వారా నీవు అమృతతత్వమును చవి చూస్తావో అట్టి దానిని నేను వివరిస్తాను. ఆది లేనిది, నాకు ఆధీనమైనది అయిన బ్రహ్మము ఈ భౌతిక ప్రపంచము యొక్క కార్యకారణములకు అతీతంగా ఉంటుంది అంటూ ఆ భగవంతుడు ఇక్కడ మరి చెప్తున్నాడు. ఆయన అంటున్నాడు, దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతతత్వమును చవి చూస్తావో అట్టి దానిని నేను వివరిస్తాను. ఆది లేనిది, నాకు ఆధీనమైనది అయిన బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణాలకు అతీతము అయి ఉంటుంది అంటూ ఆత్మతత్వాన్ని ఇక్కడ ఆ భగవంతుడు తెలియజేస్తూ ఉన్నటువంటి, ఇంకా చెప్తున్నారు ఆయన, సర్వత పానిపాదం తత్ సర్వతో క్షిశిరోముఖం సర్వత శృతి మల్లోకే సర్వమావృత్య తిష్టతి. సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు మరియు చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్ అంతా ఆవరించి ఉన్నాడు అంటూ ఆ పరమాత్మని గురించినటువంటి జ్ఞానాన్ని మనకి ఆ భగవంతుడు తెలియచేస్తున్నటువంటి, అంటే ఆ పరమాత్ముని ఈ విశ్వంలో ఏ విధంగా వ్యాపించి ఉన్నాడు అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇక ఆయన చెప్తున్నటువంటి సర్వత్రా అంటే ఈ మొత్తం కూడా ఆ సర్వక్షేత్రజ్ఞుడు అయినటువంటి ఆ భగవంతుని యొక్క, దేవాది దేవుడి యొక్క చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు మరియు చెవులు ఉన్నాయి. అవి ఈ విధంగా పరమాత్మ జగత్తంతా ఆవరించి ఉన్నాడు. అంతకుముందు 11వ అధ్యాయంలో ఆ విశ్వరూప సందర్శనములో కూడా చూడడం జరిగినటువంటిది. ఆ విశ్వరూప యోగంలో ఆ భగవంతుడు ఏ విధంగా ఈ విశ్వమంతా వ్యాపించి ఉన్నాడు అనేటువంటి అంశాన్ని ఆయన మనకి తెలియచేసినటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. ఇంకా ఆయన చెప్తున్నారు, పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలము అయినప్పటికీ అతను ఇంద్రియ రహితుడు, అన్నిటినీ సంరక్షించి పోషించేవాడు అయిన అనాసక్తుడు, ప్రకృతి యొక్క 3 గుణములకు అతీతుడు మరియు అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు అంటూ ఆ సర్వక్షేత్రజ్ఞుడు అయినటువంటి ఆ పరమాత్ముని గురించినటువంటి అంశాన్ని, ఇక్కడ విజ్ఞానాన్ని ఆ భగవంతుడు తెలియచేస్తున్నాడు. పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలము, అంటే ఇంద్రియాలన్నీ కూడా ఆ భగవంతుని ద్వారానే ఉన్నటువంటివి అని చెప్తున్నారు. అయినప్పటికీ అతను ఇంద్రియ రహితుడు. సో ఆయన ఎటువంటి ఈ ఇంద్రియాల ప్రభావానికి ఆయన గురికాడు అని చెప్తున్నారు. అన్నిటినీ సంరక్షించి పోషించేవాడు, ఈ జీవులన్నిటినీ, ఈ సృష్టిలో ఉన్నటువంటి జీవులన్నిటినీ కూడా సంరక్షించి పోషించేవాడు అయినా దేని ఎడ అతడు అనాసక్తుడు అంటే ఆసక్తుడు కాడు, అనాసక్తుడై ఉంటాడు ఈ జీవుల ఎడ అని చెప్తున్నారు. ఇంకా ప్రకృతి యొక్క 3 గుణాలకు ఆయన అతీతుడు, సత్వ రజోతమ గుణాలు ఆయన అతీతుడుగా ఉండేటువంటి వాడు. అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు, అంటే ఈ త్రిగుణాలు ఆయన యొక్క ఆధీనంలోనే పనిచేస్తూ అనే అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు ఆ భగవంతుడు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, బహిరంతచ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మాత్వాత్ తద విజ్ఞేయం దూరస్థం శాంతికే చ తత్. పరమపురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవుని బయట లోపల ఉంటాడు.
అతి సూక్ష్మంగా ఉన్నందున అతను చూడటానికి లేదా తెలుసుకోవటానికి భౌతిక ఇంద్రియాల శక్తికి మించినవాడు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలో కూడా ఉన్నాడు అంటూ ఆ భగవంతుని యొక్క తత్వాన్ని, ఆ పరమాత్మ ఈ సృష్టిలో, ఈ జీవులలో ఏ విధంగా ఉన్నాడు అనేటువంటి అంశాన్ని ఇక్కడ మనము ఈ శ్లోకం తెలియచేస్తుంది. పరమపురుషుడు అంటే ఆ దేవాది దేవుడైనటువంటి, ఆ సర్వ క్షేత్రజ్ఞుడు అయినటువంటి ఆ కృష్ణ భగవానుడు అచర జీవులన్నింటిలో కూడా, అంటే కదిలేవి కదలలేని ప్రతి జీవుడి యొక్క లోపల మరియు బయట ఉంటాడు. ఎందుకంటే సర్వము వ్యాపించి ఉన్నటువంటి ఆయనలోనే మనం ఉన్నాం. సో కాబట్టి ఆయన బయట అంతటా ఉండేటువంటి వాడు. అట్ ద సేమ్ టైం ఆ క్షీరోదక సాయి విష్ణు రూపంలో ప్రతి జీవుడి యొక్క హృదయంలో అంతర్గతంగా భగవంతుడు ఉండేటువంటి వాడు. అతి సూక్ష్మంగా ఉన్నందువలన అతను చూడటానికి లేదా తెలుసుకోవడానికి ఈ భౌతికమైనటువంటి ఇంద్రియాల శక్తికి మించిన వాడు. ఎందుకంటే మన కళ్ళకు మనము అన్నిటినీ చూడలేము. చీకటి ఉందనుకోండి, చీకటిలో ఏ వస్తువుని మనం చూడలేం. మరి అప్పుడు వస్తువు లేదా అంటే ఉంటుంది, కానీ మనం చూడలేం. సో అంటే ఈ ఇంద్రియాలకు, ఈ భౌతికమైనటువంటి ఇంద్రియాల శక్తికి మించిన వాడు. సో చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలో కూడా ఉంటాడు. అంటే భగవంతుణ్ణి మనము ఉన్నాడు అని భావనలో ఉంటే ఆయన మనకు దగ్గరలో ఉంటాడు. ఎవరు ఉన్నారు, ఎక్కడున్నాడు వెతకాలి అనేటువంటి భావనలో, ఆయన శోధించాలి అనేటువంటి భావనలో ఉంటే ఆయన ఎంతో దూరంలో ఉంటాడు. సో కాబట్టి మన భావాలను బట్టి ఆ భగవంతుడు మనకి చాలా దగ్గరగా ఉంటాడు, అలాగే చాలా దూరంలో కూడా ఉండేటువంటి అవకాశం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, విభక్తమివ స్థితం భూత భర్తృచ్చ తద్జ్ఞేయం గ్రసిష్ణు ప్రభవిష్ణు చ. సో ఇంకా ఆయన చెప్తున్నారు, ఆయన విభజించుటకు వీలు లేనివాడు, సర్వ ప్రాణులలో వేరువేరుగా కనిపిస్తూ ఉంటాడు. ఆ పరమేశ్వరుడే సమస్త భూతాలకు అంటే ప్రాణులకు సంరక్షకుడు, పోషకుడు, లయకారకుడు మరియు సృష్టికర్త అని తెలుసుకో అర్జున అంటూ చెప్తున్నటువంటి అంశం. సో ఇంకా చెప్తూ తమస పరచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్టితం. సో ఇంకా ఆయన చెప్తున్నారు, ఆ సర్వక్షేత్రజ్ఞుడు అయినటువంటి అతడి సమస్త తేజోపూర్ణ పదార్థాలలో కాంతి మూలము, అంటే ఈ ప్రకాశించేటువంటి వస్తువులన్నిటిలో కూడా ప్రకాశానికి కారణమైనటువంటి వాడు ఆ దేవాది దేవుడు అని చెప్తున్నారు. అంటే ఇక్కడ పరమాత్మ అజ్ఞాన అంధకారానికి అతీతుడు, అవ్యక్తుడు, జ్ఞానంతో అంటే జ్ఞానము మరియు జ్ఞానంతో తెలుసుకోదగ్గవాడు, అలాగే జ్ఞానంతో పొందదగిన వాడు అయ్యి అందరి హృదయాలలోనూ అధిష్టానించి ఉన్నటువంటి వాడు ఆ పరమాత్ముడు అని తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి ఆత్మ మరియు పరమాత్మలను ఎవరు తెలుసుకోగలరు అనేటువంటి అంశాన్ని ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నారు. ఇతి క్షేత్రం తదా జ్ఞానం జ్ఞేయం శోక్తం సమాసతః మద్భక్త ఏ తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ విధంగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సంగ్రహముగా తెలియచేశాను. కేవలము నా భక్తులు మాత్రమే
దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావాన్ని పొందుతారు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు ఆ భగవంతుడు. సో ఆ భగవంతుడు ఇప్పటి వరకు అర్జున్‌తో చెప్పినటువంటి అంశాల గురించి ఇక్కడ ప్రస్తావిస్తూ అంటున్నాడు ఆయన. ఈ విధంగా అంటే ఇప్పటి వరకు నీకు చెప్పినటువంటి అంశాలన్నీ కూడా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయాలను సంగ్రహముగా తెలియచేశాను నీకు నేను అని చెప్తున్నారు. మరి నేను తెలియచేసినటువంటి ఈ విషయాలను కేవలము నా భక్తులు మాత్రమే యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావాన్ని పొందుతారు అర్జున అంటూ చెప్తూ ఉన్నాడు కృష్ణ భగవానుడు. ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, ప్రకృతిం పురుషం చైవ విద్యనాధి ఉభావపి వికారాం చ గుణాం చైవ విద్ధి ప్రకృతి సంభవాన్. భౌతిక ప్రకృతి జీవులు రెండూ కూడా అనాది అయినవి, సనాతనమైనవి అని తెలుసుకోవాలి అర్జున అంటూ చెప్తున్నారు. వాటి మార్పులు, భౌతిక గుణములు కూడా భౌతిక ప్రకృతి నుండి పుట్టినవి. ఇంకా ఆయన చెప్తున్నారు కార్యకారణ, ఇక్కడ ఆయన చెప్తున్నారు కార్యకారణ కర్తృత్వే హేతు ప్రకృతి రుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతు రుచ్యతే. సమస్త భౌతిక కార్యములన్నింటికీ ప్రకృతియే కారణము కాగా ప్రపంచమునందలి సుఖము అంటే సుఖ దుఃఖముల అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడు అని చెప్పబడినది అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఈ సృష్టిలో మనకి 84 లక్షల వివిధ రకాలైనటువంటి జీవజాతులు ఉన్నవి అని చెప్తారు. సో ఇవన్నీ కూడా ఈ భౌతిక ప్రపంచంలో సృష్టించబడినటువంటివి. ఇవన్నీ కూడా మనలో కలిగేటువంటి ఆ జీవుల యొక్క భిన్నమైనటువంటి అంశాల ద్వారా మన యొక్క ఏ విధంగా కోరుకోదలిసి ఏ విధమైనటువంటి జీవన విధానాన్ని మనము పొందగలిగితే ఆ విధమైనటువంటి దేహాన్ని మనము పొందుతాం. ఊరిక నీటిలోనే ఉండాలి అనిపిస్తాం అనుకోండి, జలచరాలుగా పుడుతూ ఉంటుంటారు. కొంతమందికి మనకు విహరించాలి, గాలిలో ఎగిరిపోతూ ఉన్నట్లు భావనలలో ఉంటుంటాము, అటువంటి వారు ఆ పక్షుల జాతులలో పుడతారు అని చెప్తారు. మరికొంతమంది ఎప్పుడు కూడా ఇప్పుడు అంటే మానవ జన్మలో ఉండగా ఆ వస్త్రాలను ధరించడం, అంటే వస్త్రాలు ఉంటే ఎంతో బరువుగా ఫీల్ అవుతూ ఉంటుంటారు, నాకెడ్గా ఉండడానికి ఇష్టపడుతూ ఉంటుంటారు. అటువంటి వాళ్ళు వృక్షాలుగా పుడతారు అని చెప్తారు. ఒక్కొక్కరు ఏది పడితే అది తినేటువంటి స్వభావాన్ని కలిగి ఉంటాం. అటువంటి వారు నెక్స్ట్ జన్మలో పంది దేహాన్ని పొందడం జరుగుతూ ఉంటుంది. సో ఇక విపరీతమైనటువంటి కోరికలు ఆ విధంగా ఉండేటువంటి వాటిని బట్టి మనకి ఆ లక్షణాలు కలిగినటువంటి దేహాన్ని ఆ జీవుడు పొందడం జరుగుతూ ఉంటుంది అని తెలియచేసేటువంటి అంశాలు. సో అలాగే బ్రహ్మ వైవర్తత పురాణంలో చెప్పబడినటువంటివి 84 లక్షల జీవజాతులు ఉన్నవి అనేటువంటివి. అలాగే పద్మ పురాణం ప్రకారంగా ఆ 84 లక్షల జీవజాతులలో 9 లక్షల రకాలు జలచరాలుగా ఉండేటువంటివి అని చెప్పబడుతూ ఉన్నటువంటిది. సో అవి నీటిలో నివసించేటువంటి జీవులుగా ఒక 9 లక్షల రకాల జీవులు జలచరాలుగా ఉండేటువంటివి. అలాగే 20 లక్షల రకాల ఆ మొక్కలు, వృక్షాలు వంటి ఆ జీవులు 20 లక్షల రకాలుగా ఉంటాయి అని చెప్తుంటారు. అలాగే మనకి 11 లక్షల రకాల క్రిమి కీటకాదులు ఉన్నవి అని చెప్తారు ఈ సృష్టిలో. ఇక 10 లక్షల రకాల బర్డ్స్, పక్షులు, గాలిలో ఎగిరేటువంటి జీవులుగా పక్షి జాతులు ఉంటాయి అని చెప్తారు. 30 లక్షల రకాల చతుస్పాదులు, 30 లక్షల రకాలకు సంబంధించినటువంటి చతుస్పాదులుగా ఉండేటువంటి జీవులు ఉన్నవి అని చెప్తూ ఉంటుంటారు. అలాగే
మానవులలో 4,00,000 రకాల మానవ జాతులు, ఇంతకుముందు కూడా మానవ అదములు అని, మూడులు అని వివిధ రకాలైనటువంటి వారి గురించి మనము తెలి చూసినటువంటి అంశం. సో మానవ జాతులు కూడా 4,00,000 రకాల ఈ రకాలైనటువంటి మానవ జాతులు మానవులు ఉంటారు అని చెప్తుంటుంటారు. సో ఇది మనం ఇంతకుముందు చెప్పినట్లుగా 9 లక్షలలో నీటిలో నివసించేటువంటి జీవులు, 20 లక్షల్లో ఆ స్థావరాలు స్థిరంగా ఉండేటువంటి నాన్ మూవింగ్, ఇది ప్లాంట్స్ అండ్ ట్రీస్ లాగా ఉండేవి. అలాగే ఇన్సెక్ట్స్ అండ్ రెప్టైల్స్ 11 లక్షలు, ఇక బర్డ్స్ 10 lakhs, అలాగే క్వాడ్రూపెడ్స్ చతుస్పాదులుగా చెప్పబడేవి 30 లక్షలు, ఇక 4 లక్షల రకాలైనటువంటి మానవ జాతులు ఉన్నవి అని చెప్తున్నారు. సో ఆ విధంగా మనకి అదమ జన్మ ఉన్నటువంటివి, ఇందులో ఉండేటువంటివి, ఈ జీవులలో ఉన్నతమైనటువంటివి మానవ జన్మ అని చెప్తారు. సో కనుకనే ఈ జన్మలో ఉండగానే ఈ ఆధ్యాత్మిక విషయాలను మనము అవగాహన చేసుకొని వాటి ద్వారా మనము జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికి మనము ప్రయత్నం చేయాలి. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలలో పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సద సద్యోని జన్మసు. సో చెప్తూ ఉన్నటువంటి అంశాలలో భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణములను అనుభవించుచు జీవిత మార్గమును అనుసరించును. ప్రకృతి సాంగత్యమే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమవుతుంది అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు ఆ భగవంతుడు, ఉపద్రష్టానుమంతా చ భర్త భోక్త మహేశ్వర పరమాత్మేతి చాప్యుక్తో దేహేస్మిని పురుష పరః. సో ఇంకా ఆయన చెప్తున్నటువంటి అంశం, దేహంలోనే ఆ సర్వోన్నత భగవానుడు కూడా ఉంటాడు. ఆయన సర్వసాక్షి, సర్వ నియామకుడు, ధరించి పోషించేవాడు, అలౌకిక భోక్త, సర్వోత్కృష్ట అధికారి మరియు పరమాత్మ అని చెప్పబడతాడు అంటూ ఆ భగవంతునికి సంబంధించినటువంటి అంశాన్ని, అంటే మన దేహంలో ఆ ఆత్మతో పాటు ఉండేటువంటి ఆ పరమాత్ముడు సర్వక్షేత్రజ్ఞుడు, అన్ని జీవులను అన్ని క్షేత్రాలలోనూ ఉండేటువంటి ఆ సర్వక్షేత్రజ్ఞుడైనటువంటి పరమాత్ముని గురించినటువంటి జ్ఞానం చెప్తూ ఉన్నారు. మరి దేహంలోనే ఆ సర్వోన్నత భగవానుడు కూడా ఉంటాడు అంటే ఆ దేవాదేవుడైనటువంటి కృష్ణ భగవానుడే. ఆయన సర్వసాక్షి, సర్వ నియామకుడు, ధరించి పోషించేవాడు, అలౌకిక భోక్త, సర్వోత్కృష్ట అధికారి మరియు పరమాత్మ అని చెప్పబడతాడు అర్జున అంటూ ఆ భగవంతుని గురించినటువంటి జ్ఞానాన్ని మరికొంత ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. యయేవం వేత్తి పురుషం ప్రకృతిం చ గుణై సహ సర్వతా వర్తమానోపి న స భూయోభిజాయతే. ఇంకా ఆయన చెప్తున్నాడు, ప్రకృతి, జీవాత్మ మరియు ఆ ప్రకృతి గుణాల మధ్య సహచర్యములను గురించి యథార్థమును అర్థం చేసుకున్నవారు మళ్ళీ ఇక పుట్టరు. వారి ప్రస్తుత పరిస్థితి ఎలా ఉన్నా వారు విముక్తి చేయబడతారు అంటూ ఆ భగవంతుడు తెలియచేసేటువంటి అంశాలు. అంటే సో ఇంతకుముందు అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నలకు భగవంతుడు సమాధానం చెప్పాడు. ప్రకృతి అంటే ఏమిటి, జీవాత్మ అంటే ఏమిటి, అలాగే ప్రకృతి త్రిగుణాలు. సో ఈ విధంగా ప్రకృతి, అలాగే ఆత్మ, అలాగే ఈ ప్రకృతి త్రిగుణాలు అయినటువంటి సత్వ, రజో, తమో గుణాలు, అలాగే వాటి మధ్య ఉండేటువంటి సంబంధాన్ని
ఎవరైతే యథార్థంగా తెలుసుకోగలుగుతారో, అంటే ప్రకృతి ఏమిటి అంటే ఏమిటి, ఈ ప్రకృతి త్రిగుణాలు అంటే ఏమిటి, అలాగే జీవాత్మకు ఆ ప్రకృతి త్రిగుణాల మధ్య ఉండేటువంటి సంబంధం ఏమిటి అనేటువంటి ఆ సంబంధాన్ని, ఆ విషయాలను యథార్థంగా అర్థం చేసుకున్నటువంటి వారు మళ్ళీ ఈ జనన మరణ చక్రాలకు కారణమైనటువంటి ఈ తాత్కాలికమైనటువంటి ప్రపంచం ఏదైతే ఉందో, భౌతిక ప్రపంచం ఏదైతే ఉందో ఇక్కడ పుట్టరు అని చెప్తారు. ఎవరైతే ఆ విధంగా అర్థం చేసుకుంటున్నారో వారు ఆత్మజ్ఞానాన్ని పొందినటువంటి వారు. వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు. మళ్ళీ ఇక ఈ దుఃఖాలయమైనటువంటి, అశాశ్వతమైనటువంటి, తాత్కాలికమైనటువంటి ఈ భౌతిక ప్రపంచంలోనికి మళ్ళీ రారు అని చెప్తున్నారు. మళ్ళీ ఇక్కడ పుట్టరు అని చెప్తున్నారు. అంటే ఈ భౌతిక ప్రపంచంలోనికి రారు. ఎందుకంటే ఈ భౌతిక ప్రపంచము తాత్కాలికమైనది. ఇక్కడ ఇది దుఃఖాలయం అని చెప్తాం. సో కాబట్టి మరి ఇటువంటి భౌతిక ప్రపంచానికి వారు, అంటే ఆత్మజ్ఞానాన్ని పొందినటువంటి వారు రారు అని చెప్తున్నారు. అంటే వారి ప్రస్తుత పరిస్థితి ఎలా ఉన్నా, అంటే వారు ఏ విధమైనటువంటి, అంటే కుల, మత, లింగ, వర్గ భేదాలకు సంబంధం లేకుండా, అలాగే ఎంతటి కర్మ వారు, అంటే అంతకుముందు ఏ విధమైనటువంటి కర్మలను ఆచరించి ఉన్నా, ఈ విషయాలను గురించి వారు అవగాహన చేసుకుని ఉన్నట్లయితే, ఆ విధమైనటువంటి జ్ఞానాన్ని వారు పొంది ఉన్నట్లయితే వారు విముక్తి చేయబడతారు. అంటే ఈ జనన మరణల నుండి వారు విముక్తి చేయబడతారు అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, మరి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికి, ఈ జనన మరణాలకు అతీతంగా ఉండడానికి ఆ ఉండేటువంటి అంశాలను ఇక్కడ తెలియచేస్తున్నారు ఈ శ్లోకంలో ఆయన. ధ్యానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మాన అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే. సో ఇంకా ఆయన చెప్తున్నాడు భగవంతుడు, కొందరు ధ్యానము ద్వారా తమ హృదయంలో ఉన్న పరమాత్మను దర్శించడానికి ప్రయత్నిస్తారు. సో ఇంతకుముందు కూడా భగవంతుడు చెప్పారు. సో కాబట్టి ఈ విధంగా జీవులు వారి యొక్క హృదయంలో ఉన్నటువంటి ఆ పరమాత్మను తెలుసుకోవడానికి, ఆ పరమాత్మను దర్శించడానికి కొంతమంది ధ్యానము ద్వారా ప్రయత్నం చేస్తే, మరియు ఇతరులు అదే అంటే ఆ పరమాత్మను దర్శించడానికి జ్ఞాన సమపార్జున ద్వారా పొందడానికి ప్రయత్నం చేస్తారు అని చెప్తున్నారు. ఇక మిగిలిన వారు ఈ విజ్ఞానాన్ని, అంటే ఆ పరమాత్మను దర్శించుకోవాలి అనేటువంటి దాన్ని కర్మ మార్గాలలో వారు కర్మలను ఆచరించడం ద్వారా సాధించుటకు పరిశ్రమిస్తూ ఉంటుంటారు అని అర్జున అంటూ. సో ఈ విధంగా ధ్యాన, జ్ఞాన మరియు కర్మ మార్గాల ద్వారా ఆ భగవంతుణ్ణి చేరుకోవడానికి, ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోవడానికి, ఆ భగవంతుణ్ణి దర్శించడానికి ప్రయత్నిస్తారు అంటూ తెలియచేస్తూ ఉన్నారు. సో హరే కృష్ణ. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, అన్యే త్వేవమజానంతః శ్రుత్వా నేభ్య ఉపాసతే తే అపి చాతితరం త్యేవ మృత్యుం శృతిపరాయణాః. ఇంకా చెప్తున్నారు ఆయన, ఇంకా కొందరు ఈ ఆధ్యాత్మిక మార్గాలను గురించి తెలియని వారు, అంటే ఈ ఆధ్యాత్మికమైనటువంటి వేదాల గురించి, జ్ఞానం గురించి, ధ్యానం గురించి, ఈ కర్మయోగాలు ఇవన్నీ కూడా తెలియని వాళ్ళు కూడా ఉంటుంటారు. ఎందుకంటే మానవుల్లో 4 లక్షల రకాలైనటువంటి జీవులు ఉన్నారు కదా. సో ఆ విధంగా ఇంకా కొందరు ఈ ఆధ్యాత్మికమైనటువంటి విషయాల గురించి అవగాహన లేకుండా ఉన్నట్లయితే, వాటి గురించి వేరే వారి దగ్గర విని ఆ సర్వోన్నత భగవానుని ఆరాధించడం మొదలు పెడతారు. సో ఒక్కొక్కసారి మనం కూడా, మనకి అంతకుముందు ఆధ్యాత్మికమైనటువంటి విషయాలపైన ఎటువంటి అవగాహన ఉండదు, కానీ ఎప్పుడో ఒకసారి సందర్భంలో ఎవరో గురువు ద్వారా ప్రవచనాలు ఇస్తూ ఉంటే వారి ద్వారా వింటాం. విన్నప్పుడు మనకి వారిపై ఆ విధమైనటువంటి ఆ భగవంతుడి పైన మనకి ధ్యాస కలుగుతుంది. తద్వారా ఆ భగవంతుడు, ఆ సర్వోన్నతమైనటువంటి భగవాన్ని పూజించడం మొదలు పెడతారు అని చెప్తారు. కొన్నిసార్లు అలాగే జరుగుతూ ఉంటుంది. ఇక ఇలా భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయటం చేత
అంటే గొప్పవారైనటువంటి ఆధ్యాత్మిక గురువులు ప్రామాణికమైనటువంటి ఒక గురువు ద్వారా శ్రవణం చేయడం ద్వారా వారు కూడా అంటే మనకి నవవిధ భక్తి మార్గాలలో శ్రవణము వినడము అనేటువంటిది ఒక పద్ధతి, సరళమైనటువంటిది మొదటి పద్ధతి. సో కనుక ఇలా భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయడం వల్ల వారు కూడా క్రమక్రమంగా ఈ జనన మరణ సంసార సాగరాన్ని దాటగలుగుతారు అర్జున అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. సో ఇంకా ఆయన చెప్తున్నారు జ్ఞాన చక్షువు గురించి. అంటే ఇక్కడ చెప్తున్నారు, యావత్ సంధ్యాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. సో ఇంకా చెప్తున్నారు ఆయన, ఓ భరత వంశీయులలో శ్రేష్ఠుడా, నీవు చూసు సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుల యొక్క కలయిక వలన నే ఉన్నాయి అని తెలుసుకో అంటున్నారు. మరి మనము ఉన్నాము, ప్రతి జీవి కూడా ఉనికిలోకి రావాలి అంటే, వ్యక్తము అవ్వాలి అంటే ఆయన అంటున్నాడు, ఓ భరతవంశీయులలో శ్రేష్ఠుడా, అంటే అర్జునుడు ఆ భరతవంశంలో శ్రేష్ఠులలో ఒకడు కనుక శ్రేష్ఠుడా అంటూ నీవు చూసేటువంటి సమస్త చర అచర ప్రాణులు, అంటే ఈ సృష్టిలో ఉండేటువంటి ఈ ప్రకృతిలో ఉండేటువంటి కదిలేవి కదలలేనటువంటి జీవులు ఏదైనా, క్షేత్రము అంటే దేహము మరియు క్షేత్రజ్ఞుడు అంటే ఆత్మ, ఈ రెండింటి కలయిక వలనే ఉన్నాయి అంతే కదా. ఈ దేహంలో ఆత్మ ఉన్నంత వరకే మనం చేతనంలో ఉంటాము. ఈ దేహం అటు ఇటు కదలగలుగుతుంది, మాట్లాడగలుగుతాము, వినగలుగుతాము, చూడగలుగుతాము, చదవగలుగుతాము, ఏదో చేస్తూ ఉంటుంటాము. ఎప్పుడైతే ఈ దేహం నుండి ఆత్మ బయటపడింది అనుకోండి, అన్నీ ఉంటాయి, కళ్ళు ఉంటాయి, ముక్కు ఉంటుంది, నాలుక ఉంటుంది, కానీ ఏది ఏ పని చెయ్యదు. సో ఈ రెండింటి కలయిక ఉన్నప్పుడే ఆ జీవులన్నీ కూడా ఉనికిలోనికి వచ్చి ఉన్నాయి అని చెప్పబడుతున్నాయి అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, సమం సర్వేషు భూతేషు తిష్టంతం పరమేశ్వరం వినశ్యత్స్వ వినశ్యంతం య పశ్యతి స పశ్యతి. సో సమస్త ప్రాణులలో వాటి ఆత్మతో పాటు ఉన్న పరమాత్మను చూసేవాడే, మరియు ఆ రెండింటిని ఈ నశ్వరమైన శరీరంలో అనస్వరమైన వాటిగా సూచిన వాడే నిజంగా సూచినట్లు అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్త్వాత్మ నాత్మానం తతో యాతి పరాం గతిం. సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనసు చేత తమను తామే దిగజార్చుకోరు, ఈ విధంగా వారు పరమపదమును చేరుకుంటారు అంటూ ఆ భగవంతుడు ఇక్కడ ఆ భగవంతుణ్ణి సర్వత్రా దర్శించేటువంటి జ్ఞానుల గురించినటువంటి చెప్తున్నారు. ఇంతకుముందు కూడా చెప్పారు ఆయన, విద్యా వినయ సంపన్నే అని అంటూ, అంటే ఆ విద్యా వినయాలు ఉన్నటువంటి బ్రాహ్మణునైనా, చండాలుడినైనా, గోవునైనా, ఏనుగునైనా, కుక్కనైనా సమదృష్టితో చూడగలిగేటువంటి వాడు అంటే చూసేవాడు పండితుడు అని చెప్తారు. పండితుడు అనేవాడు సమదృష్టితో చూస్తాడు. సో ఇక్కడ కూడా సర్వత్రా సమంగా ఉన్నటువంటి ఆ పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు, అలాగే తమ మనసు చేత తమను తాము దిగజార్చుకొని వారు, అంటే మనసును తన ఆధీనంలో ఉంచుకోగలిగేటువంటి వారు, తద్వారా మంచి పనులలో నిమగ్నం చేసేటువంటి వారు అటువంటి వారు ఆ పరమపదాన్ని చేరుకుంటారు, అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. సో ఇంకా ఆయన అంటున్నాడు, ఓ కౌంతేయ, ఆధ్యాత్మిక దృష్టిని కలిగిన వారు అవ్యయమైన ఆత్మను దివ్యమైనదిగాను, నిత్యమైనదిగాను, త్రిగుణాతీతమైనదిగాను దర్శించగలుగుతారు. అట్టి ఆత్మ దేహంతో సంపర్కము కలిగి ఉన్నను కర్మ నొనరింపదు మరియు బద్ధము కాదు అర్జున అంటూ చెప్తున్నారు.
సో ఇంకా చెప్తున్నారు, యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తదాత్మానోపలిప్యతే. ఆకాశం సర్వవ్యాపకమైనను సూక్ష్మత్వము కారణంగా దేనితోనూ కలియదు. అట్లే బ్రహ్మ భావములో స్థితమైన ఆత్మ దేహము నంతటన నిలిచి ఉన్నను దేహంతో కలియదు అని చెప్తున్నారు. యథా ప్రకాశయత్యేకః కృత్స్ననం లోకమిమం రవిః క్షేత్రం క్షేత్రే తథా కృత్స్ననం ప్రకాశయతి భారత. ఓ భారత, ఎలాగైతే ఒక్క సూర్యుడే సమస్త సౌర కుటుంబమును ప్రకాశింపచేయునో అలాగే ఒక్క ఆత్మయే మొత్తం శరీరమును ప్రకాశింపచేస్తుంది అంటూ చెప్తూ ఉన్నారు. అంటే ఎలాగైతే ఒకే ఒక్క సూర్యుడు ఆ సౌర కుటుంబాన్నంతా కూడా ప్రకాశింపచేస్తూ ఉన్నాడో అలాగే ఈ ఒక్క ఆత్మయే మొత్తం శరీరాన్ని చైతన్యవంతం చేస్తూ ఉంటుంది అని చెప్తున్నారు. అంటే మొత్తం శరీరాన్ని కూడా ప్రకాశవంతం చేస్తూ ఉంటుంది అని చెప్తున్నారు. సో ఇక జీవుడి యొక్క గమ్యం గురించి ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నారు. క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. దేహము నెరుగు క్షేత్రజ్ఞుడుకు గల భేదమును జ్ఞాన చక్షువులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతిని తెలిసిన వారు పరమపదమును చేరుకుంటారు అంటూ ఆ భగవంతుని చేరుకోవడమే జీవుడి యొక్క పరమగమ్యము అనేటువంటి అంశాన్ని తెలియచేస్తూ ఉంది ఈ శ్లోకం. అంటే క్షేత్రమునకు ఆ క్షేత్రాన్ని ఎరిగినటువంటి వాడికి, అంటే క్షేత్రజ్ఞుడికి ఉన్నటువంటి భేదం, అంటే దేహానికి ఆత్మకు మధ్య ఉండేటువంటి భేదం, ఆ భేదాన్ని ఎవరైతే జ్ఞాన చక్షువుల ద్వారా తెలుసుకుంటూ ఉన్నారో అటువంటి వారు ఈ భౌతిక ప్రకృతి నుండి, భౌతిక ప్రకృతి అయినటువంటి త్రిగుణాల నుండి, సత్వ రజో తమో గుణాల నుండి విముక్తి పొంది ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకునేటువంటి పద్ధతి తెలిసిన వారవుతారు. తద్వారా వారు ఆ భగవంతుని యొక్క దివ్యధామమును చేరుకొని శాశ్వతమైన ఆనందమైన నిత్యమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తూ ఉన్నారు. సో ఈ విధంగా క్షేత్ర క్షేత్రజ్ఞ విభాగ యోగము అనేటువంటి అధ్యాయాన్ని మనము ఈరోజు అవగాహనం చేసుకోవడానికి ప్రయత్నించాము, అవగాహనం చేసుకునేటువంటి విధంగా. సో హరే కృష్ణ అందరికీ. ఒక్కసారి అందరుగా చెప్పుకోండి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురు.